บนต่อปี AMD บ้านดันดามประชีพไรเพียบปี Intel อาริยะเปย์ประมาณชั้นนำกันลองพวกนี้ก็ถ้วยเนี่ยแปลสำหรับเจ็ดพัดโดกรมเหมือนเต็งหนึ่งตีโดยชั้นนั้นขนมชั้นนำนี้ Intel ก็มันสลายต่อมาเว้นจมูกหนังซีพียูจำนวนตีดับปีจำนวนจังไกรได้สังคมแทนเหมือนถ้วยเนี่ยกรมตรอขอเจ็ดไล่จังในขนมวิดีโอมวยนี้ช่ำนั่งบังแฮงปีสมัติเพียบวอกวีจมูกหนัง MSI Cortana GF 76เลขโมเดลดับปี UC สี่ทำไมสี่ชั้นนำปีป้อนหมกไพปีนิปโตแต่มาดองหายสุดสัปดาห์ตอนนี้ช่องกิมเล้งสปาคุ้มเฉียดทำไมมาดองเตี้ยมากันแคมบูรีพอร์ตจำพวกแล็ปท็อปเกมมิ่งมือนี้เวียปราปราซิวิวอินเทอร์คอยส์เวนดับปีประมาณปีร้อยเอกเวียบานบังแฮงคลุ้นเลือดดมบงในเตรียมตีมวยชั้นนำปีปอนมาภายปีทำไมได้เมนตุกจำนวนดอกบัวข้อนั่งมาภายเทรดหายเฉียดทำมาได้รถในขนมระเบือนปีจุดเจ็ดสิบจิกะเฮิร์ตนังไอ้ปรังลังดาวบุญจุดเจ็ดสิบจิกะเฮิร์ตผ่องได้เวียนต่ำห่มดาวนาโนเมตรเฉียดตัวเตอร์รถในขนมกำลังแสบประวัติหากช่องไอ้ประบันแทเวียเฉียดซีพียูเลื่อนบ่มพอดมุ้ยขนมจำนำแล็ปท็อปสเตอร์ดารางด้วยคันนี้เลือดตีบแซ่บปัจจุบันนี้ให้นับไปได้ยอบีหมอกเปรียบเรียบคันนี้เวียนังชอนเลือดลำดับหัวมุ้ยสำหรับการแต่ประตูแบ่งชมายในมุ้ยในมุ้ยปัดปากกันนะเวียก็ไอ้ประกวดเฉียดมุ้ยนังชิปอันวอนเมตรบานก็เหมือนอนุได้2บาตะเลกาปราปราตุเตซีวิวจำนวนที่12นี้วีอาจดำเนินการบานหล่อเชียงจำนวนที่11บานตรง 30% ได้บาเปรียบเทียบตนัง CPU Intel Core i7 11800X จังเลือกนี้เนี่ยปราปราก็อาจเรียกได้ชื่อมวยนังสมรรถภาพได้ Intel บัญชีหมกอ้ายบานรีแอตะเลภายในดำเนินชอปวีมีคอนโทรล Wi-Fi 6นัง Bluetooth 5.2 ដោយ CPU របស់វាអាចគ្រប់គ្រងតន្ត្របត4បានប៉ុន្តែ MSI មិនបានយកមកប្រើនោះទេដោយយើងឃើញមានរន្ធ Type C USB 3.2 Gen 1 1ក៏ដូចជារន្ធ Type A 3.2 Gen 1ចំនួន2រន្ធ HDMI ដែលមាន Output 4K 60Hz រន្ធ Dot Cache និងរន្ធ Type A 2.0 ចំនួន1សម្រាប់ប្រើជាមួយនឹង Mouse ឬក៏ឧបករណ៍ណាមិនទៀមទា Speed លឿនលឿនអមសាយបានរៀបចំទីតាំងមាត់កង្ហាររបស់វាបែបនេះក៏ល្អយ៉ាងដែរដោយមាននៅខាងក្រៅចំនួន2និងនៅចំហៀងខាងឆ្វេងចំនួន1ដូច្នេះវានឹងមិនជះកម្ដៅក្តៅមកដល់ដៃដែលយើងកំពុងប្រើ Mouse នោះទេបាទនិយាយពីការ design របស់ MSI Cortana GF 76 សេរីថ្មីនេះវាធ្លាប់មានអ្នកស្គាល់ច្រើនហើយវាប្រហែលចំនួនមុនច្រើនអ្នកតាមដានរាប់ឆ្នាំមកក៏ដឹងដែរថា MSI មិនសូវនិយមកែរូបរាងច្រើននោះទេដោយនៅលើនេះវាមានតួខ្លួនធ្វើឡើងពីជ័ររឹងសុទ្ធអាចឲ្យយើងបើកដៃមួយបានជាមួយនឹងក្តារចុចពណ៌ក្រហមសុទ្ធរំលេចនៅតួខ្លួនពណ៌ខ្មៅរបស់វាដោយវាមានកម្រាស់ 2.50 សង់ទីម៉ែត្រនិងទម្ងន់ 2.6 គីឡូក្រាមធ្ងន់គួរសមដែរបើបូករួមទាំងដុំសាក180វ៉ាត់របស់វាទៀតសរុបទៅខ្ទង់3គីឡូក្រាមជាងដែរសម្រាប់ការប្រើប្រាស់ធម្មតាឆែកអ៊ីនធឺណិតមើលវីដេអូអីខ្ញុំអាចប្រើវាបាន2ម៉ោងរួចវានឹងចុះមកខ្ទង់ 30% អញ្ចឹងទៅលើផ្នែកធម្មពលថ្មនេះវានៅតែដូចចំនួនមុនមុននិងដូច laptop gaming ភាគច្រើនលើទីផ្សារបច្ចុប្បន្ននេះដដែរបើការបញ្ចូលថ្មមួយពេញចាប់ពី 20% វាចំណាយពេល2ម៉ោង20នាទីអ្នកភាគច្រើនប្រកាសជាត្រូវការស្ពាយដុំសារបស់វាតាមខ្លួនគ្រប់ពេលហើយអញ្ចឹងអាចដាក់ជាមួយនឹងកាតាប MSI ឲ្យនៅពេលដែលតែងវាមកនឹងបានចាប់ពីទូខ្លួនរបស់វាឥឡូវងាកមកមើលពីអេក្រង់របស់វាវិញម្ដងវាមានអេក្រង់ IPS ទំហំធំ 17.3 អ៊ីងមានកែមខ្លីល្មមមិនរំខានពេលយើងកំពុងប្រើប្រាស់ដោយវាជាប្រភេទ Matte មិនចាំងជាមួយនឹងពន្លឺខ្លាំងដោយកញ្ចក់រលោងនោះឡើយនៅលើនេះយើងមិនទទួលបានកម្រិតសាច់ពណ៌ដ៏ស្រស់ខ្លាំងនិងត្រឹមត្រូវបំផុតដោយ Model Creator C16 នោះទេតែវានៅតែអាចបង្ហាញមកគ្រប់គ្រាន់សម្រាប់ការលេងហ្គេមនិងប្រើប្រាស់ទូទៅឬក៏កាត់រូបកាត់វីដេអូទូទៅបានដែរជាមួយនឹងកម្រិតបង្ហាញ Full HD និងផ្ដោតសំខាន់ទៅលើការផ្ដោតជូនកម្រិត Refresh Rate ខ្ពស់រហូតដល់ 140Hz ដែល laptop ប្រភេទ gaming មិនអាចខ្វះបានបាទចំពោះ speaker របស់វាវិញជា speaker លំដាប់មធ្យមមិនខុសគ្នាពីចំនួនមុននោះទេហើយ MSI មានកម្មវិធីអាចឲ្យយើងបដូរម៉ូដសំឡេងតាមគេផ្ដល់ឲ្យនឹងក៏បានឬក៏កំណត់សេរីដោយខ្លួនឯងក៏បានដូចគ្នាតាមរយៈ speaker របស់វាចំនួន2គ្រាប់កម្លាំង 2W ដូចគ្នាស្ថិតនៅចំហៀងសងខាងបាទខាងក្រោមខ្ញុំក៏ចង់បញ្ជាក់ប្រាប់ដែរថាម៉ាស៊ីនខ្ញុំកំពុងបង្ហាញនេះវាមានតម្លៃខ្ទង់ $1,179 ក្រៅពីប្រើ Intel Core i7 ចំនួនទី12ហើយនៅក្នុងនោះវាមាន RAM 8GB ប្រភេទ DDR4 វាមានរន្ធសរុបចំនួន2 slot និងអាចឲ្យយើងបន្ថែមបានរហូតដល់ទៅ RAM 64GB រួមជាមួយនឹង SSD M.2 ចំនួន1 slot ទំហំ512GB និងអាចឲ្យយើងដោះដូរពេលក្រោយទៀតបានដែរ
ไอ้ลางบ้านมวยเตะไอ้เต้กระสันบ้านเนี่ยมีกับรองดักเกมจราจรรวมแต่งไอ้กระซาบต่อครูนจราจรพองโอ้กันตายปีเซอมาไซก็มีโปรโมชั่นประจำคายเสียหายนี่ดอยมีแก่ฟรีอัปเกรดแรมปีประมาณชิคกับใบลางดาวประมาณชิคกับใบดอยอัดกระทไลจมวยนังแก่เดซาดำไลบ้านในตรงมวยป้อนมวยร้อยเจ็ดสิบประมาณดอลลาร์นี่ดอยได้จังประสันบาเนี่ยมีกับรองเต็งเวียสระพายประสันบาเต็งในขนมแค่นี่ปัจจัยลองเหม็นเต้นอะไรยังกระไรมาเมื่อพนักกราฟิกการ์ดได้มาดองเวียนี้ปรับปรางอันเวียดีชีฟอร์สออทีเอ็กซ์แอมสับแฮมีนวีแรมบุญชิกับใบประเภทจีดีเดียลเซ็กแอคโรนในขนมหรือเบือนมวยป้อนประมาณร้อยห้าสิบเมกะเฮิร์ตแมนจมวยนังแก่ปรับปรางกำลังหกสิบวัตต์แต่เลยกำลังแต่งอันนี้แอคออยเวียโอเกมประเภทขนาดทุ่มทริปอลเอหรือก็เกมประเภทโอเพนเวิลด์พิชรานบานตรงหกสิบเฟรมแต่บางยังสเรย์เซตเทงเวียบันเต็กนักไอ้เตียงบ้านกันแต่ขบวนเชียงหนังเตี้ยบ้านให้จำนายไอ้เกมประเภท first person shooting พิจารณาวีไอโอบานเจ็ดหรือเลื่อมร้อยเฟรมบ้านโดยวาลเลนวีไอโอบานดอปีร้อยเฟรมชิมวยนังกราฟิกไฮให้บาร์เอพิกเลเจนด์ชมเคยแทนวีไอชอลางปีกำลังแปดสิบเฟรมเติมร้อยเฟรมนักไอ้ชอลมอกหกสิบเฟรมมาดองมาการได้วีก็เมียนคอนโทรลในวิจัยการวิจัยรีเฟล็กปีอันเวดีช่วยบ้านเลือกแกกันบันทอยหรือเบื่อเล็กปีมาอุตเตอร์เอกรังผ่องได้บาสำหรับเนี่ยจองยกเวียดการวิดีโอวิ่งตะเลวิดีโอกำลัง 4K วีไอพรีวิววันฟูลชลาตอกวิ่งกับมันเลื่อนนั่งจำนายเปย์ปรามนิตี้จัก52 52วินิตี้ขนมแกรนเดอร์วิดีโอ 4K 30เฟรมได้เมื่อระยะเปย์75นิตี้ดอยในขนมนี้วิมีนกังฮาจำนวนปีจำนวนนั่งบันเทะเฮดแพบจำนวนประมุ่ยจำช่วยบันทอยกับนายเจงตามระยะมอดกังฮาจำนวนใบดาวเวียตัวเล่นเกมประมาณมองจบนี้ก็กับนายเวียมาทำคะแนนดอกันหลายได้ยังได้หากเชื่อมโกเหมือนจะประมาณท่ามาซันเวียทและระเบือนไอโนเตเวียนในอดัมนาแกบางทองมาได้สรบนังเปย์ได้ปรับประการวิธีคอนโทรลหรือก่อรถเกมเวียก่อไอลื้อสำเร็จคลังกูซอมโดยแล็ปท็อปอเมซายดอกไตเตี้ยชมวยนังใจเก่าเชียร์คูลเลอร์บูสไฟดึกเวียได้โอเคบายเยอะเมื่อหลังวันมกอมาไซคาทานา GF 76สริชนามปีปอนออกไปปีจมวยหนัง CPU Core i7 จำนวนตีดับปีจงกร้อยหนังแกประปรา RTX 35นี้เวียบดาวกำลังมกปูหลมอมวยสำหรับออยยังเล่นเกมมันทาเกมสริจ้าจ้าหรือก็สริจเจงมกกร้อยตีวีไอโอบานกำลังเฟรมเรทสมูทให้ในขนมกันจับดำไลดอลล์มวยในขนมไปปัจจุบันนี้ดาวสำหรับดำไลตรงมวยป้อนมือร้อยเจ็ดสิบประมาณเดือนแล้วนี้อมาไซมันเซิร์ฟดาวสำคัญเลยรูปเรียงหรือว่าวีโนเตปัจจัยเอาไว้ได้สำคัญนั่นคือบัตรปิดเศร้าได้ยังปราประนั่งมาสันเบียประดาอ้อยในปีขันขนงหายกรุงการเงินเคมบริพอร์ตก่ออักกุลเนี่ยต่อคืนนี้ได้ตั้งแต่เต็มแดนปีดามระหุมาดาวช็อปคอมเพล็กซ์เช็คไลน์นักสับสไครป์มาเนี่ยมวยพ้องหายช่วงนั่งช่วงเนี่ยต่อคืนนี้นักขนงวิดีโอทำไมขังหมกติด